সালাম আলাইকুম সবরে, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমি ভালা আছি। আজকে আমার ডে অফ, আমি যারাম এক ভাইর ঘরো, তাইন দাওয়াত দিছইন আজকে। So, এখন আমি রওনা দিমু, হাই উইকাম যারাম। So, থুড়া সময় লাগবো যাইতে। And try করমু থুড়া ভিডিও, দাওয়াত যে খাইরাম, ভিডিও করার লাগি। সকলরে দেখার অনুরোধ রইল, ইনশাল্লাহ। আজকে দাওয়াতর খানি রেডি, দেখাইলাই থুড়া আবার। মাশাআল্লাহ। না, ঠিক আছে। সেখানে যারা যারা দেখা সব আমরার এক গ্রামর। হ্যাঁ। আজকে বাক্কা দিন বাদে আমরা এখানো অইছি। এক পাড়ার। ভাই, ভাই, ভাতিজা, ভাতিজা, ভাই। সকলরে একলগে দেখিয়া ভালা লাগে। আপনারা কিছু কউক্কা বা। কোন আইছো কও। আমরা আইছি ভাতিজা জুনুর ঘরো। জুনুর ঘরো আমরা। হ্যাঁ। ও ভাইর ঘরো দাওয়াত অইছি আমরা। খুব ভালা লাগে। আজকে সকলে এখানো আমরার গেছে লাগে খুব আনন্দিত। হয়। বিসমিল্লাহ। রোস্টর বাদাম চলে যা, পয়লা নাই দেওয়া। হয়। শুরু করো বাবা, ভাতিজা। তুমি উঠলায় না কি এখন? হয়। ভাবি বেশি কষ্ট করছে, না? এটা বসা মজা অইছে না এটা? বাপরে, শুয়ে করে খাও। মজা আছে বাবা। তুমি খাইলাও তো। পয়সা ঠিক আছে নি? খালি ফটো তুললে তো ঠকাই নিবা। না, ঠকাইতাম না, আমি তো খালি আইছি দেখা লাগে। তুমিও না। আসসালামু আলাইকুম। So, দাওয়াত খাইয়া এখন আইলাম, সকাল অই গেছে। আসলে আমরা খুব একটা মজার গফো আছলাম। অনেকদিন বাদে আমরা সকল মিলিত অইছি, যার কারণে আর রেকর্ডিং করতাম পারছি না, সকলেও খালি গফ করছি। So, এখন আমি আমার ঘরর ধারো আইছি। সকাল আপনার বাজে 4:30। লগে কিছু খানিও আনছি, খাইয়াও আইলাম, লগে লইয়াও আইলাম। সবরে thank you, specially ভাইরে ভাবিরে ধন্যবাদ। আজকে আমরারে ইনভাইট করছইন, খুব মজার খানি অইছে। তবে খানি দেখিয়া কেউ ডিট দিও না, ওকে? নেক্সট ভ্লগর মাঝে দেখা অইবো ইনশাআল্লাহ। আসসালামু আলাইকুম।